요즘 좀 러닝을 하다 보니까 욕심이 좀 들고 하는 게 다이어트를 하고 싶다는 생각이 많이 들더라고요. 식단이랑 운동으로 해서 좀 빼고 싶어요. 운동은 평소에도 좋아하고 많이 하는데 이게 워낙 또 먹는 거를 좋아하고 80까지 한번 빼보고 싶어요. 80. 1차 목표 10월 15일까지 85. 동참하실 분들 동참해 주시고 아직 do it!